dive deep into the darkness in your heart. I trust you more than anyone I have met before. I don't care who you are or who you... మురుడేశ్వరలో 7:38 వరకు ఉన్నాము. అక్కడి నుంచి బీచ్ పక్కన టెంట్ వేసుకోవాలని చెప్పి ఇక్కడ లోకల్లో ఒకరిని అడిగితే నిర్వాణ బీచ్లో బాగుంటుందని చెప్పారు. 57 కిలోమీటర్స్ దీనికోసమే డ్రైవ్ చేసుకుంటూ వచ్చాము. మొత్తానికి మాకు ఒక అద్భుతమైన లొకేషన్ దొరికింది. అదిగో అక్కడ క్యాంప్ ఫైర్ చూసి, అది క్యాంప్ ఫైర్ పక్కన సముద్రము, ఇక్కడ మా టెంట్, ఇంతకంటే ఏం కావాలి. లంచ్ రెడీ అయిపోతాం 1 అవర్లో. పోయి బీచ్ దగ్గర కూర్చునేసి మంచి మ్యూజిక్ పెట్టుకొని అది అయిన తర్వాత వంట రెడీ అయితే తినేసి నిద్రస్తే పడుకోవడం, లేదా సౌండ్ వింటూ ఈ రాత్రి మస్తు మజా చేయడం. ఏం బ్రో, ఎలా ఉంది నీ ఫీలింగ్? ఫైన్ బ్రో, మనం ఎక్స్పెక్ట్ చేసింది ప్రతి ఒక్కటి సక్సెస్ఫుల్గా జరిగింది. ఈరోజు అన్ని చాలా థ్రిల్లింగ్ ఉన్నాయి. అనుకోకుండా కలిసి వచ్చేటి చాలా ఉన్నాయి. అనుకోని ప్రతి ఒక్కటి మనకు కలిసి వచ్చినాయి. అది ఇట్లాంటి అడ్వెంచర్స్ చేయాలని మొత్తానికి అనుకున్నట్టుగా టెంట్ వేసుకోగలిగాం. ఈరోజు మురుడేశ్వర చూసేసుకొని డైరెక్ట్గా గోకర్ణకు వచ్చాము. గోకర్ణ దగ్గర నిర్వాణ బీచ్ దగ్గరికి వచ్చాము. 1.5 గంట సేపు కష్టపడి వెతికిన తర్వాత ఒక ప్లేస్ ఫిక్స్ అయ్యాము, అడిగాము, అంతా ఓకే అయిపోయింది. లక్కీగా అన్నీ సెట్ అయిపోయాయి. సో ఈరోజు బీచ్ పక్కలో ఓన్ టెంట్లో నిద్రపోతున్నాం. ఈ అద్భుతమైన ఎక్స్పీరియన్స్ ఎట్లా ఉంటుందో రేపు మాట్లాడుకుందాం. ప్రస్తుతానికి అయితే టెంట్ వేసేసి ఫుడ్ ఆఫ్ చేసేవా. ఇన్నాళ్ళ నుంచో నా కళ బీచ్ పక్కన టెంట్ వేసుకొని ఆ సౌండ్ వింటూ పడతాను. కరెక్ట్ అదే టైంకి ఇంకొక బ్యాచ్ కూడా అక్కడికి వచ్చినారు. వాళ్ళు కూడా క్యాంప్ ఫైర్లో జాయిన్ అయ్యి పాటలు పెట్టుకొని ఫుల్గా డ్యాన్స్ వేసి ఎంజాయ్ చేశారు. మేము కూడా వాళ్ళతో పాటు కలిసిపోయి ఫుల్ ఎంజాయ్ చేసాం. మొత్తం బార్డర్స్ అయిపోయినాయి. నిర్వాణ బీచ్ హాయ్ ఎవ్రీవన్, గుడ్ మార్నింగ్ ఫ్రమ్ నిర్వాణ బీచ్ గోకర్ణ దగ్గర. నైట్ మేము టెంట్లో స్టే చేసాం బీచ్ పక్కన. ఎప్పటి నుంచో నా డ్రీమ్ ఉన్నింది ఇక్కడ టెంట్ వేసుకోవాలని చెప్పి. నిన్న కష్టపడి అన్నీ కుదిరాయి, సూపర్గా ఎంజాయ్ చేసాము. క్యాంప్ ఫైర్ కూడా ఇక్కడ వేసాము, తర్వాత అక్కడ కూడా వేసాము. మొత్తం క్లియర్ చేశారు వాళ్ళు. అక్కడ క్యాంప్ ఫైర్ వేసి నైట్ 12 వరకు భోజనం చేసి బీచ్లో అంతా తిరిగి ఫుల్ మస్తు ఎంజాయ్ చేసాము. అసలు ఎక్సలెంట్ ఎక్స్పీరియన్స్ ఇది. తర్వాత ఈ హోటల్ ఉంది కదా, వీళ్ళని పర్మిషన్ అడిగాము. పర్మిషన్ అడిగితే ఒప్పుకున్నారు. జస్ట్ పర్ హెడ్ 150 తీసుకొని టెంట్ వేసుకోవడానికి పర్మిషన్ ఇచ్చారు. నైట్ భోజనం కూడా వాళ్ళే ఇచ్చారు. బట్ టోటల్గా సముద్రం ఒడ్డున టెంట్ వేసుకొని ఓన్ టెంట్లో పడుకొని నైట్ అంతా బీచ్లో కాళ్ళు పెట్టి కూర్చొని ఎక్సలెంట్ ఎక్స్పీరియన్స్ అనమాట. లైఫ్లో ఇది లైఫ్ టైం ఎక్స్పీరియన్స్ ఇది కూడా. ఇంకా మొత్తం అంతా ప్యాక్ చేసేసుకొని ఇంకా రిటర్న్ వెళ్ళిపోవడమే, ఇంకేం లేదు. ట్రిప్ కంప్లీట్ అయిపోయింది. ట్రిప్లో నాకు వీళ్ళిద్దరు ఉండడం వల్ల టెంట్ వేసుకోగలిగా. ఒక్కడనే ఉంటే కష్టం. సో వాళ్ళకి కూడా నా తరఫున థ్యాంక్స్. మనతో పాటు జోగ్ ఫాల్స్లో వీళ్ళు జాయిన్ అయ్యారు. నాగరాజ్ అని చెప్పి ఈయన చాలా మంచి పర్సన్ నాకు తెలిసి. బట్ ఈయన నాకు బాగా నచ్చాడు.
చెప్పు. ఇద్దామన్నా మన ఇద్దరు టేస్ట్లు మాక్సిమం ఒకే దగ్గర ఉన్నాయి, కలిసి ఉన్నాయి. అదే ట్రిప్ ప్లాన్ చేద్దాం, పెద్దది ప్లాన్ చేద్దాం, మంచి ట్రిప్ ప్లాన్ చేద్దాం. నైట్ ఎక్స్పీరియన్స్ అయితే అసలు వేరే లెవెల్ నిజంగా. ఎట్లాంటి ట్రిప్ లో ఎట్లాంటి ఎక్స్పీరియన్స్ వస్తాయని ఎక్స్పెక్ట్ కూడా చేయలే. అది నువ్వు మాకు కంపెనీ వల్లనే మాకు కూడా అది కూడా ఒక డ్రీమ్ అనేది సెట్ అయింది. ఇట్స్ ఎ డ్రీమ్ నైట్, ఒక డ్రీమ్ లాగా సెట్ అయిపోయింది. అదంతా డ్రీమ్ కమ్ క్యాంప్ ఫైర్, టెంట్, ఇదంతా ఒక ఊహలో ఉండిపోయింది. అది నిజంగా వచ్చేసింది, నిజం అయిపోయింది. ఇట్లాంటి ఎక్స్పీరియన్స్ ఇంకా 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 కావాలని అనుకుంటున్నా. అన్నతోటి నెక్స్ట్ ఎట్లుంటుందో ఇంకా ఎప్పుడో అయితే ఏం చెప్పలేను. నెక్స్ట్ ప్లాన్ చేద్దామని పక్క మైండ్ లో ఉంది. అన్నీ కుదిరితే మళ్ళీ ప్లాన్ చేద్దాం, మంచి ట్రిప్ ప్లాన్ చేద్దాం అని. యాక్చువల్గా నాకు ఐడియా లాస్ట్ టైం కాపు బీచ్ వీడియో అప్లోడ్ చేశాను యూట్యూబ్లో, అప్పుడు వచ్చింది. ఇప్పుడు అదే నిజమైంది. మొత్తానికి బ్యూటిఫుల్ ఎక్స్పీరియన్స్. చూడండి, బీచ్, అక్కడ బీచ్, ఇక్కడ టెంట్, అక్కడ హోటల్, ఇంకేం కావాలి. ఓకేనా, మళ్ళీ కలుద్దాం. Can I dive deep into the darkness in your heart? Trust you more than anyone I have met before. Don't care who you are or who you want to be. I'll be here until the day that you leave me. When I'm with you, I know I'm safe beside your arms. I'll make sure that you won't ever feel lonely no more. Whatever past we had, the future we will see. I'll be here until the day that ఎంజాయ్ చేసినట్టు కాదు, కష్టాలు కూడా ఇలాగే ఉంటాయి. జీవితం అంతా అయిపోయింది అన్నట్టు వస్తున్నా. కుక్క చూడ ఎంత బాగా పడుకుంది. హాయ్, బీచ్లో కుక్క పిల్లం పెట్టుకొని అలా తిరుగుతుంటే సూపర్. అసలు కుక్క చాలా ముద్దుగా ఉంది. వేసుకో నాకు ఇగో.